ހުށައެޅޭ ފުރަތަމަ ބަޖެޓް. އިއްޒަތްތެރި ރައީސް، މީ އުއްމީދުން ފުރިގެންވާ ބަޖެޓެއް. ބޯހިޔާވަހިކަމަށް ހާއްސަ ބަޖެޓެއް. މާލޭގެ ރައްޔިތުންނަށް އެތަކެއް އަހަރެއް ވަންދެން، އެތައް ޒަމާނެއް ވަންދެން ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ ހައްލު ހޯދުމަށް އަޅުގަނޑުމެން މި ބަޖެޓުގައި ބޮޑު އަދަދެއް ހިމަނާފައި ވާނެ. 1500 ހައުސިން ޔުނިޓް 2005 ބިނާ ކުރުމަށް މާލޭ ސަރަހައްދުން ލޯނު ދޫކުރުމަށް ހިމެނިފައިވާ ކަން ފާހަގަކުރަން. ހިމެނިފައިވާ ކަން ފާހަގަކުރަން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 2025 ވަނަ އަހަރަށް ހުށަހެޅިފައިވާ ދައުލަތުގެ ބަޖެޓަކީ 56.6 ބިލިއަން ރުފިޔާ. އަޅުގަނޑުމެން މި ބަޖެޓަށް ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވޭތުވެދިޔަ އަހަރުތަކުގެ ބަޖެޓާ ގައުމުގެ ފައިނޭންޝަލް ސްޓޭޓަސްއަށް ވެގެން މިދާ ގޮތާ މެދު. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުން ވަރަށް މުހިއްމު ކަމެއް. މިގޮތުން ބަލާއިރު، ވޭތުވެދިޔަ އަހަރުތަކަށް ބަލާއިރު، ގާތްގަނޑަކަށް 2007ކުން ފަށައިގެން ބަލާއިރު، 2007 ވަނަ އަހަރު މުޅި ދައުލަތުގެ ބަޖެޓަކީ ގާތްގަނޑަކަށް 7 ބިލިއަން ރުފިޔާ. އޭގެ އިތުރަށް 2018 ވަނަ އަހަރަށް ބަލާއިރު، ގާތްގަނޑަކަށް 28 ބިލިއަން ރުފިޔާ. އަދި އޭގެ އިތުރަށް 2022 ވަނަ އަހަރަށް ބަލާއިރު، 42 ބިލިއަން ރުފިޔާ. އަޅުގަނޑުމެން ބަލަން ޖެހެނީ ދައުލަތުގެ ބަޖެޓު ބޮޑުވެގެން މިދާ ގޮތަށް، ނޫނީ އިތުރުވެގެން މިދާ މިންވަރަށް ދައުލަތުގެ މާލިއްޔަތަށް ލިބޭ ފައިސާ އިތުރުވެގެން ގޮސް ހުރިތޯ؟ ނޫނީ ކިހިނެއްތޯ މި ވަނީ؟ ހަގީގަތުގަ ގިނަ ފަހަރު މިކަން ކޮށްފަ މިއޮތް ގޮތަކީ ބަޖެޓަށް ފައިނޭންސް ކޮށް މިހިރީ ބޭރުން ޑެފިސިޓް ބޮޑުކޮށްގެން ލޯނު ނަގައިގެން. މިއީ ހަގީގަތުގަ ހަރުދަނާ އިޤްތިޞާދެއް ބިނާކުރަމުންދާ ގައުމުތަކުގަ އަމަލުކުރާ ގޮތްކަމަކަށް އަޅުގަނޑު ފެންނާކަށް ނެތް. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް 2025 ވަނަ ހުށަހެޅިފައިވާ މި ބަޖެޓަކީ ކުރީ އަހަރުތަކާ އަޅާ ބަލާއިރު، ޑެފިސިޓް ކުޑަ ބަޖެޓެއް. ހަގީގަތުގަ މި ބަޖެޓަކީ ދިވެހިރާއްޖެއަށް ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތަކަށް ހައްލު ހޯދާދިނުމަށްޓަކާ ހުށަހަޅާފައިވާ ބަޖެޓެއް. މި ބަޖެޓުން އަޅުގަނޑުމެންނަށް މި ކޮށްދޭ އެންމެ ބޮޑު ކަމަކީ، އެންމެ މުހިއްމު އެއް ކަމަކީ، ދިވެހިރާއްޖޭގެ މާލިއްޔަތު ނޫނީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް ސުވާލު އުފެދިފައިވާ ހިނދެއްގަ، ދިވެހިރާއްޖޭގެ މިނިވަންކަން ދިފާއުކުރުމަށްޓަކާ ހެދިފައިވާ ބަޖެޓެއް. ދިވެހިރާއްޖޭގަ ރިމޯޓް އެހެން ގައުމެއް ގޮވައިގެން، އެ ރިމޯޓުން ދިވެހިރާއްޖެ އޮޕަރޭޓް ކުރަމުން ދިޔަ ގައުމެއް މިދިޔަ ފަސް އަހަރު. އެކަން އެ ރިމޯޓު ގަނުމަށްޓަކާ ދިވެހި ބަޖެޓުން ހަރަދު ކުރާ މަންޒަރު އަޅުގަނޑުމެން ފެނިގެންދަނީ. މިކަން ނުކޮށް އަޅުގަނޑުމެން ސަލާމަތުގެ އައްސޭރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެހެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ހިނގާ އަހަރު 2026 ވަނަ އަހަރު ބަޖެޓުވެސް އަދި 2025 ވަނަ އަހަރު ބަޖެޓުގަވެސް މުހިއްމު ކަންތައްތަކެއް ބިނާކުރެވިފަވަނީ މިބުނި އަސާސްތަކުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑު ބަލާލާއިރު، މި ބަޖެޓުގަ ވަރަށް ބޮޑަށް ދިވެހި ރައްޔިތުންނަށް ދިމާވެފަ މައިގަނޑު މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ފިޔަވަޅުތަކެއް އަޅާފަ. އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، ވޭތުވެދިޔަ ދިގު މުއްދަތުގަ 2008ކުން ފަށައިގެން، 2008ގަ ވެރިކަން ހޯދަމުން ބުނި އެއް ރިސޯޓާ ލެޕްޓޮޕަކުން ތިމަންމެން ރިސޯޓް ހިންގާނަމޭ. އެ ގައުމު ހިންގާނަމޭ. އެކަމް ކިހިނެއްތޯ ކަންތައް ވެގެން މިދަނީ؟ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ޑެފިސިޓް ބޮޑުވެ، ގައުމުގެ ހިންގުމަށް މާލިއްޔަތަށް ނުކަތާވަރަށް ހަރަދުތައް ބޮޑުވެގެން ދާތަން. އެކަމް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ރައްޔިތުންނަށް ދިމާވެފަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދާތަނެއް. އެއީ އަޅުގަނޑުމެން މިއަދު ދިމާގަ ދައްކަން ޖެހޭ މުހިއްމު ވާހަކައަކީ. އަޅުގަނޑުމެން މިތާ މިއަދު މި ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލަކީ، 2008ކުން ފަށައި މިއަދު މިހާ ހިސާބަށް އައިއިރު، އަޅުގަނޑުމެން މާލެ ސަރަހައްދަށް ވިސްނާލި، މާލެ ސަރަހައްދުގެ މިހިރި ހޮސްޕިޓަލްތަކަށް ކިތައް ބެޑު އިތުރުވެއްޖެތޯ؟ ކިތައް ބެޑުތޯ އިތުރުވީ؟ ދައުލަތުގެ ބަޖެޓުން ހަރަދުކޮށް ކިތައް އެނދު އިތުރުކޮށްފިތޯ؟ ނަތި ބުނެލަން އޮތީ އެންމެ ބެޑެއްވެސް އިތުރުކޮށްފަ ނެތް ވާހަކަ ހަގީގަތުގަ. އެކަމަ ދަރުމަވަންތަ ހޮސްޕިޓަލުގަ ކޮންމެސް ވަރަކަށް މަތީ ފަންތީގެ މީހުންނަށް ބެޑުތަކެއް ހުރިކަން ފާހަގަކޮށްލަންޖެހޭ. އޭގެ އިތުރަށް އަޅުގަނޑުމެންގެ ރައްޔިތުން މާލެ އައިސް ޑޮކްޓަރަށް ދައްކަން ކިޔޫ ހައްދާލީމަ، ގުޅާލީމަ، ކިޔޫ މި ލިބެނީ ކިހިނެއްތޯ؟ ކިތައް ދުވަސް ފަހުންތޯ ކިޔޫ ލިބެނީ؟ މި ކިޔޫ ކުރުކޮށްލެވިއްޖެތޯ؟ ރައްޔިތުންނަށް ލުއިފަސޭހަ ނިޒާމެއް ރޭވިއްޖެތޯ؟ ހަގީގަތަކީ އެކަން ވެސް ވެފަ ނެތްކަން. މިހެން ގޮސް ރައްޔިތުންނަށް ދިމާވެފަ މަސްތުވާތަކެތީގެ މައްސަލަޔާ، ބޭރު ގައުމުތަކުގެ މީހުން ރާއްޖެ ގުޅޭ މައްސަލަޔާ، އަދި މަސްވެރިންނަށް ދިމާވެފަ މައްސަލަތަކާ، އަދި އެހެން ގައުމީ ބޮޑެތި މައްސަލަތަކަށް މާ ގިނަ، މާ ބޮޑެތި އެއްވެސް ހައްލެއް ނުފެނި ދާތަން މި ފެނި. މީގެ މާނަޔަކީ އެ އޮފީސްތަކަށް ބަޖެޓް ނުދެނީތޯ؟ މީގެ ކުރިން އިމިގްރޭޝަނަށް ނޫނީ ހޯމް މިނިސްޓްރީއަށް ބަޖެޓް ނުދޭތީތޯ ލޭބަރުގެ މައްސަލަ ހައްލު ނުވެ އޮތީ؟ އެއީތޯ މައްސަލަ؟ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ގައުމަށް އަންނަ ވެރިންގެ އިހުލާސްތެރިކަން ނެތީ. އޭގެ ނަތީޖާއަކީ ތިބޭފުޅުންނަށް މިހާރު ފާހަގަކުރޭ މާލޭ މަގުމަތީ ބޭރު ގައުމުތަކުގެ ވެރިންނަށް، ބޭރު ގައުމުތަކުގެ ރައްޔިތުންނަށް ގަވާއިދާ ހިލާފަށް އުޅޭ މީހުންނަކަށް ބޭނުން ގޮތަކަށް މިހާރަކު ނޫޅެވޭ. އެމީހުންނަށް ބިރުވެރިކަން އިހުސާސް ކުރެވޭ. 5000 އެތައް މީހުންނެއް މިދިޔަ އަހަރު ގައުމުން ބޭރުކޮށްފި. މީ ނަތީޖާ ނެރޭ ގޮތަކީ، ބަޖެޓުގެ ނަތީޖާ ނެރޭ ގޮތަކީ މީ ހަގީގަތުގަ. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ މި ބަޖެޓަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލަ ކަމަށްވާ ހައުސިންގ މައްސަލަޔަށް، ގެދޮރުވެރިކަމުގެ މައްސަލަޔަށް ބޮޑު އެމައުންޓެއް ކަނޑައަޅާފައިވާ ބަޖެޓެއްކަން. އޭގެ އިތުރަށް ސިއްހީ މައްސަލަތަކާ އަދި އެޑިއުކޭޝަނާ އެހެން ޕީއެސްއައިޕީގެ އިތުރު ޕްރޮޖެކްޓްތަކަށް ވެސް އެބަހުރި ކަނޑައަޅާ މި ބަޖެޓުގެ އެމައުންޓްތައް. މި ބަޖެޓަކީ އާއްމުކޮށް ދިވެހި ރައްޔިތުން ދިމާވެފައިވާ ބޮޑެތި މައްސަލަތައް ހައްލު ހޯދުމަށްޓަކާ ހުށަހަޅާފައިވާ ބަޖެޓެއް. މީގެ އިތުރުން އަޅުގަނޑުމެން ވިސްނާން ޖެހޭ ބަޖެޓުގެ އިތުރުވަމުން މިދާ ޑެފިސިޓަށް ފައިނޭންސް ހޯދަނީ ކިހިނެއްތޯ؟ ވޭތުވެދިޔަ އަހަރުތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސަ މިއޮތީ ފައިނޭންސް ހޯދުމަށްޓަކާ ދިވެހި ބަޖެޓަށް ބޮޑެތި އިންޓްރެސްޓް ބޮޑެތި އަދަދުތަކުން ލޯނު ނަގާތަން. އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އޭގެ ނަތީޖާއެއް ގޮތުން ދިވެހި ދައުލަތަށް ލިބޭ ލާރީގެ ބޮޑު ޕަސެންޓެއް މި ދައްކަން ޖެހެނީ، ބޮޑު އެމައުންޓެއް އެބަ ދައްކަން ޖެހެނީ ލޯނުގެ އިންޓްރެސްޓް ގޮތުގަ އިނގޭތޯ؟ ގާތްގަނޑަކަށް މި ބަޖެޓަށް ބަލާއިރު އަޅުގަނޑުމެން 5 ބިލިއަން ނޫނީ 4 ބިލިއަނެއްހާ ރުފިޔާ އެބަ ދޭ ހަމައެކަނި އިންޓްރެސްޓް ޕޭ ކުރަން. މީ ހަގީގަތުގަ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް ވަރަށް ބޮޑު އަދަދެއްކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މިދަނީ. އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ދިވެހި ދައުލަތުގެ ބަޖެޓަށް ފައިނޭންސް ކުރުމަށްޓަކާ ވަސީލަތްތައް އިތުރު އިންޑަސްޓްރީތައް ކްރިއޭޓް ކުރެވިފަ ނެތްކަން. ހަގީގަތަށް ތެދު ތެދަށް ބުނާނަމަ، މި ވެރިކަން ފެށުމާ ހަމައަށް އަޅުގަނޑުމެން ތަބާވެ، އަދި އިންޑަސްޓްރީއެއް ގޮތުގަ ބަލާ، އެ އިންޑަސްޓްރީތަކަށް ކުރިއަރުވަމުން މި ގެންދިޔައީ ރައީސް އިބްރާހިމް ނާސިރު ބިންގާއެޅުއްވި ފައުންޑޭޝަންތަކު މަތީ. އޭގެ އިތުރަށް އެއްވެސް އިންޑަސްޓްރީއެއް ހަގީގަތުގަ ދިވެހިރާއްޖޭގަ ނެތް. ނަމަވެސް، މިއަދު މި ސަރުކާރު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ސިންދަފާތު ކުރުމަށްޓަކާ ތަފާތު އެތައް ހަރަކާތްތަކެއް ފެށިގެން ކުރިއަށް ދާތާ ފަޅެއް. އޭގެ ތެރޭގަ ކޮންމެ ސިފައެއް ދިވެހިރާއްޖޭގެ އެއްވެސް ވެރިޔަކަށް ކުރަން ނުކެރުނު ކަމެއް ބަންކަރިން ސާވިސްއަކީ. އެކަމް އެ ސާވިސް ފަށާ ކޮންމެސް ހައިސިއްޔަތަކުން އޭގެ ފައިދާ އަޅުގަނޑުމެންނަށް ލިބެމުންދާކަން އަދި ހިދުމަތް ކުރިއަރަމުންދާތަން އަޅުގަނޑު ފެނުމަކީ އެއީ އުފާވެރި ކަމެއް. އޭގެ އިތުރަށް އިންޑަސްޓްރީ، އޭގެ އިތުރަށް އަދި އިންވެސްޓްމަންޓް ބޭންކާ އަދި އެހެނިހެން ދާއިރާތަކުގަ އިތުރު އިންޑަސްޓްރީތައް ކްރިއޭޓް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުންދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެއީ އުފާވެރި ހަބަރެއް. އުފާވެރި ކަމެއް އަޅުގަނޑު ދެކެން. އޭގެ އިތުރަށް އަޅުގަނޑު ބަލާލަން ބޭނުން އަޅުގަނޑުގެ ދާއިރާއެއް. ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ މި ބަޖެޓުގަ ތަފްސީލްތައް ނެތް ވާހަކަ އިނގޭތޯ. އެކަމަކު މި ބަޖެޓަކީ ޕްރޮގްރާމް ބަޖެޓެއް އިނގޭތޯ. މި ބަޖެޓުގެ ބޭނުމަކީ ފަށާ ޕްރޮޖެކްޓެއް ގޮސް ނިންމޭނެ ނިޒާމެއްގެ މައްޗަށް އެކުލެވިފައިވާ ޕްރޮޖެކްޓެއް. މި ނިންމޭނެ ނިޒާމެއްގެ މައްޗަށް ހެދިފައިވާ ބަޖެޓެއް. މީގެ ކުރިން ކަންތައްތައް ވެފަ ހުރި ގޮތަށް ޕްރޮޖެކްޓް ފަށާފަ މެދުކެނޑިފަ ހުއްޓިފަ ނުނިންމަ ދިގުދެމިގެން ދާ ގޮތަށް އެގޮތަށް ނުވެ ޕްރޮޖެކްޓްތައް ފަށާފަ ނިންމޭނެ ނިޒާމެއްގެ މައްޗަށް އެކުލެވިފައިވާ ބަޖެޓެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަގީގަތުގަ މި ލޯކަލް ކައުންސިލްތަކުގެ ލާމަރުކަޒީ ނިޒާމަކީ އެމްޑީޕީން ގެނައި ސިސްޓަމެއް. އެ ނިޒާމް ހަރުދަނާ ކުރުމުގެ ވާހަކަ އަޅުގަނޑު ވަރަށް ގިނައިން ދައްކަން. މި ބަޖެޓް ހުށަހެޅިގެން ދިޔަ ފުރުސަތުގަ އަޅުގަނޑަށް ފާހަގަކުރޭ، ކައުންސިލްތަކަށް ދައުލަތުގެ ފަރާތުން، ސަރުކާރު ފަރާތުން ހުށަހަޅާފަ، ސަރުކާރު ފަރާތުން ދޭ ބަޖެޓް ކުޑަކަން ފާހަގަކޮށްފަވާ ކަމަށް އަޅުގަނޑަށް ހަބަރުތައް އިވޭ. އެއީ އެއްނޫން ހަގީގަތަކީ. ހަގީގަތު އަޅުގަނޑު ބަލާލާއިރު، އަޅުގަނޑަށް ފެނިގެން ދަނީ އަޅުގަނޑު ނިސްބަތްވާ ދާއިރާ، ހޯރަފުށި އުލިގަމަ ތުރާކުނަށް އެކަނި ވިސްނާލާއިރު، އަޅުގަނޑަށް ފެނިގެންވޭ ހޯރަފުށީގަ މިދިޔަ މި އަހަރު 2026 ވަނަ އަހަރު. އިއްޒަތްތެރި މެމްބަރު ކުޑައިރުކޮޅަކު މެދުކަނޑާލެވޭ. އިއްޒަތްތެރި ސްޕީކަރ ރިޔާސަތަށް ވަޑައިގަންނަވަން. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ކައުންސިލްތަކަށް ދީފައިވާ ބަޖެޓް ކުޑަވެފައި ވާކަމަށް އަޅުގަނޑަށް ހަބަރުތައް ލިބިގެން ދިޔަ. ހަގީގަތަކީ އެއީ ނޫން ހަގީގަތަކީ އިނގޭތޯ. މި ބަޖެޓަށް ބަލާލާއިރު އަޅުގަނޑަށް މި ބަޖެޓުން ފެންނަން އެބަ ކައުންސިލްތަކަށް ސަރުކާރުގެ ފަރާތުން ދޭ އެހީތައް އެތައް ގުނައެއް ބޮޑުވެފައި. އަޅުގަނޑު އޭގެ ތަފްސީލަށް ބަލާއިރު، 2026 ވަނަ އަހަރުގެ ބަލާއިރު، ހޯރަފުށީ ކައުންސިލަށް ލިބިފައި 8 މިލިއަން ރުފިޔާ، 8 މިލިއަން 800 ރުފިޔާ ވަރު ގާތްގަނޑަކަށް ހޯރަފުއްޓަށް ކަނޑައެޅިފައި. އެކަމަކު މި ބަޖެޓު ހޯރަފުއްޓަށް ލިބިގެން 13 މިލިއަން ރުފިޔާ. އިނގޭތޯ؟ އެއީ ހަގީގަތު 4 މިލިއަން ރުފިޔާގެ އިތުރު އަދަދެއް މިދިޔަ އަހަރާ ބަލާއިރު. އެގޮތަށް ހަމަ ތުރާކުނު އުލިގަމަ އެވްރެޖްކޮށް މިދިޔަ މި އަހަރު އަޅުގަނޑުމެންނަށް ދެވިގެން މިދަނީ 4 މިލިއަން ރުފިޔާ. އެކަމަ އަޅުގަނޑުމެން މި 2025 ވަނަ އަހަރު މި ދެ ރަށަށް ކަނޑައެޅިފައި 6 މިލިއަން ރުފިޔާ. އެހެންވެ، ހަގީގަތުގަ މި ކޮންމެ ރަށަކަށް ގާތްގަނޑަކަށް 2 މިލިއަނެއްހާ ރުފިޔާ އިތުރުވެގެން ދިޔަ. މީގެ އިތުރު މި ބަޖެޓުގަ އަދަދު ތަފްސީލް ލާރިން ޖެހިފަ އެބަހުރި. އަޅުގަނޑަށް ފެނޭ. އެހެންވެ، އެ ވާހަކަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ދެން އަޅުގަނޑަށް ވިސްނާންޖެހޭ ރަށު ތަރައްގީއަށް ހިންގޭ ޕްރޮޖެކްޓްތަކާ މެދު. އަޅުގަނޑު ކުރިން ހަމަ ފާހަގަކޮށްލެއްވިހެން، ފާހަގަ ކުރިހެން އަޅުގަނޑަށް މި ފާހަގަވަނީ ރަށްރަށުގެ ޕްރޮޖެކްޓްތައް ފަށާ ނުނިމި ހުރިކަން. ވަރަށް ބޮޑު ތަނުން ނުނިމި ލަސްވެ ދިގުދެމިގެން ދާތަން. އޭގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އޭގެ ނަތީޖާއަކީ ރަށު ދައުލަތުގެ ބަޖެޓަށް ހަރަދު ބޮޑުވެގެން ދިޔުން، ޕްރޮޖެކްޓް ނުނިމުމުގެ ސަބަބުން ހިންގަންޖެހޭ ހަރަދު ބޮޑުވެގެން ދިޔަތަން. މި ބަޖެޓުގެ ތެރެއިން ހޯރަފުށި، އުލިގަމު، ތުރާކުނަ ވަކި ކަންތައްތަކެއް ކަނޑައެޅިފައިވޭ. އެރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް ދަތިވެފަ ހުރިހާ ކަންކަމަށް ހައްލު ލިބިގެންދާނެ ކަމަށް އަޅުގަނޑުމެން ބަލަނީ ކުރިއަށް އޮތް އަހަރުތަކުގެ ތެރޭ އަދި މި ބަޖެޓުންނާ އެއްކޮށް. އެގޮތުން އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މި އަޅުގަނޑުމެން ދެން އުފެދޭ ސުވާލަކީ، 2026 ވަނަ އަހަރު ބަޖެޓަށް ކިހިނެއްތޯ ވީ؟ 2026 ވަނަ އަހަރު ޕްރޮޖެކްޓްތައް ކީއްވެތޯ ނިހިނގަނީ؟ ކީއްވެތޯ ޕްރޮޖެކްޓްތައް ލަސްވަނީ؟ މި ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ރައްޔިތުންނަށް އަޅުގަނޑު އެބަޖެހޭ ދޭން. މީގެ ނަތީޖާއެއް މި ސުވާލުގެ ޖަވާބަކީ، ހޯރަފުށި އުލިގަމު ތުރާކުނުގަ ފަށާފަ ހުރި ގިނަ ޕްރޮޖެކްޓްތައް ހުރީ އަޅުގަނޑު ވެރިކަމަށް އައިރު ނުނިމި. އެއީ ހަގީގަތަކީ. އަދި ނިމިފަ ހުރި ޕްރޮޖެކްޓެއް އަދި ހިނގަމުންދާ ޕްރޮޖެކްޓްތަކުގައި ހުރީ ގިނަ ފައިސާތައް ނުދައްކާ. އަޅުގަނޑުމެން މިދަނީ އެގޮތަށް ހުރި ޕްރޮޖެކްޓްތައް ހަމަމަގަށް އަޅުވާ، އެ ޕްރޮޖެކްޓްތަކަށް ފައިސާ އެކަށައަޅާ އެ ފައިސާތައް ދެމުން. އޭގެ ނަތީޖާއަކީ ހަގީގަތުގަ މިހާރު ހިނގަމުންދާ ޕްރޮޖެކްޓްތައް ހަލުވި މިނުގަ ގޮސް ޕްރޮޖެކްޓްތައް ނިމެމުންދާތަން ތިބޭފުޅުންނަށް ފާހަގަކުރެވިގެންދާނެ. އެގޮތުން ހޯރަފުށީގެ ފަށާފަ ހުރި ޕްރޮޖެކްޓްތަކުގެ ތެރޭ މިހާރު ނުނިމި ހުންނާނީ ހޮސްޕިޓަލާ ކައުންސިލް އިދާރާ އެކަނި ގާތްގަނޑަކަށް. އެހެން ހުރިހާ ޕްރޮޖެކްޓްތަކެއް އަޅުގަނޑު މިދަނީ ނިންމަމުން. އެގޮތުން އަޅުގަނޑު ހަމަ ވަކިވަކި ޕްރޮޖެކްޓްތަކަށް ބަލާއިރު، ހޯރަފުށީ ހޮސްޕިޓަލްގެ ޕްރޮޖެކްޓަށް ކުރީ ސަރުކާރުން ދީފައިނީ 5 މިލިއަން ރުފިޔާ. މުޅި ޖުމުލަ ޕްރޮޖެކްޓުގެ އަގަކީ 80 މިލިއަން ރުފިޔާ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑު ބަލާއިރު، ހޯރަފުށީ މަގު ހެދުމުގެ ފުރަތަމަ ފޭސްގެ ކުރީ ސަރުކާރުން ދީފައި ކުޑަކުޑަ އެމައުންޓެއް މުޅި ޖުމުލަ އަގަކީ 30 މިލިއަން ރުފިޔާ. އަޅުގަނޑުމެން އެ ފައިސާ ދައްކަމުން މިދަނީ. ހޯރަފުށީ ކައުންސިލް އިދާރާ 17 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓެއް ކުރީ ސަރުކާރުން ދީފައިނީ 1 މިލިއަން ރުފިޔާ. އޭގެ ބާކީ ބައި އަޅުގަނޑުމެން ޕޭ ކުރަމުން މިދަނީ. ހޯރަފުށީގެ އެއާޕޯޓް ގިރާ ސަރަހައްދަށް ވެލިއެޅުމުގެ ޕްރޮޖެކްޓް 100 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން އެމައުންޓް ޕޭ ކުރަމުން މިދަނީ. ހޯރަފުށީ ގިރާ ސަރަހައްދަށް ވެލިއެޅުމުގެ ޕްރޮޖެކްޓް 10 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓެއް. ހޯރަފުށީ ބިން ހިއްކުމުގެ ޕްރޮޖެކްޓް 20 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓެއް. ބޮޓަލިން ޕްލާންޓް ޕްރޮޖެކްޓް 35 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓެއް. ފެނަކަ އޮފީސް އިމާރާތު ޕްރޮޖެކްޓް 17 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓެއް. އަދި މީގެ އިތުރަށް ތުރާކުނު މިސްކިތާ އުލިގަމުގެ ބަނދަރު ހެދުމުގެ މަސައްކަތާ އެރަށު ދަނޑު ހެދުމުގެ މަސައްކަތް ޖުމުލަ 85 މިލިއަން ރުފިޔާ ޕްރޮޖެކްޓް. ޖުމުލަ ހުރިހާ ޕްރޮޖެކްޓަކަށް އަޅުގަނޑުމެން އެއްކޮށްލީ 400 މިލިއަން ރުފިޔާ އަރާ. މިދިޔަ ސަރުކާރުން މީގެ 10% ހުރީ ޕޭނުކޮށް އިނގޭތޯ. އެހެންވެ އަޅުގަނޑުމެން މި ސަރުކާރުން މި ހުރިހާ ލާރި ޕޭކޮށް، އަދި މި ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންދެވޭނެ ނިޒާމް އަޅުގަނޑުމެން ރާވަމުން މިދަނީ. ދެން އަޅުގަނޑުމެންނަށް މި އުފެދޭ ސުވާލަކީ، ކޮބައިތޯ އެ ކަންތައްތައް ތަރުތީބުވެގެން ދާއިރު ދެން މި ވާގޮތަކީ؟ ކޮން ހާލަތެއްގަތޯ އަޅުގަނޑުމެން މި ތިބީ؟ އަޅުގަނޑުމެން ފެނިގެން މި ދިޔައީ، އަޅުގަނޑުމެން ފެނިގެން ފާހަގަވެގެން މި ދަނީ، އަޅުގަނޑުމެން ގައުމު އުފެދި ތަރައްގީވެގެން ކުރިއަރަމުން ދިޔައިރު، ގައުމަށް ބޭނުންވާ ވަސީލަތްތައް އެވަރަށް ތަރައްގީ ކުރިއަރައިގެން ނުދާކަން. ހޯރަފުށި ދާއިރާއަށް ބަލާއިރު، ހޯރަފުށި އުލިގަމު ތުރާކުނު އަދި އިހަވަންދޫ ދާއިރާ ވެސް ލައިގެން ޖުމުލަ އާބާދީއަކީ ގާތްގަނޑަކަށް 7500 މީހުން. ވޭތުވެދިޔަ ދިގު މުއްދަތުގަ އަޅުގަނޑުމެންގެ ދާއިރާ އިހަވަންދިއްޕޮޅުގަ ހަމައެކަނި މަނަފަރު ކިޔާ ރިސޯޓެއް ހަދާ، އެތަނުން ޕްރައިވެޓް ސެކްޓާއިން އުފެދިފަވަނީ ގާތްގަނޑަކަށް 150، 200 ހާ ވަޒީފާ. އެނޫނީ ޕްރައިވެޓް ސެކްޓާގެ އެއްވެސް ވަޒީފާއެއް އުފެދިފައެއް ނެތް. އެކަމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ދަތުރު މި ކުރަނީ އައިހެވަންގެ ޕްރޮޖެކްޓް ފަށާ، އެތަނުގެ ބިން ހިއްކާ، ބަނދަރު ހަދާ، ޓްރާންސްޝިޕްމަންޓް ބަނދަރު ހަދާ، އެތަނަށް ވަޒީފާ ފުރުސަތު ކުރިއެރުވުން. ކުރިއަށް އޮތް މުސްތަގުބަލު ތިބޭފުޅުން އެ މަންޒަރު ފެނިގެން ދާނެ. އަޅުގަނޑު އިންތިހާބުތަކު ތެރޭ ވައުދުވެފައިވާ ގޮތަށް ވީ ހުރިހާ ވައުދެއް ރަނުން ރަނަށް ދާއިރާއަށް ފުއްދާނެ އިރާދަކުރެއްވިއްޔާ. އެ މަންޒަރު ކުރިއަށް އޮތް ދުވަސްތަކު ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ. އެއީ އަޅުގަނޑު އުފެދޭ ސުވާލަކީ. ދެން އަޅުގަނޑު ހަމަ މި ބަޖެޓުގެ ވާހަކަ ދައްކާލާއިރު، އަޅުގަނޑުމެންގެ ބަޖެޓުގެ ބަހުސް ހަމަ އެއްގޮތަކަށްވެސް ފުރިހަމަ ވެގެންނެއް ނުދާނެ ވޭތުވެދިޔަ 5 އަހަރުގެ ވާހަކަ ދައްކާ ނުލާ އިނގޭތޯ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެއް ނޫން ވާނެކަން. އެހެން އަޅުގަނޑު ދައްކަން ފުރަތަމަ ކަމަކަށް ފަށާއިރު، ފުރަތަމަ ކަމަކަށް މުޅި ޖުމުލަ ދިވެހި ދައުލަތުގެ ބަޖެޓު މުޅި ޖުމުލަ ދިވެހި ދައުލަތް 123 ބިލިއަނުން ދަރުވާލައިފަ ތިބީ. މީގެ ތެރޭ ގާތްގަނޑަކަށް ވޭތުވެދިޔަ 40 އަހަރު ނުއުފެދޭ ވަރު ދަރަނި އަޅުގަނޑުމެންނަށް ޖައްސާފަ ތިބީ. މި ދަރަނި އަޅުގަނޑުމެންގެ ދިވެހި ރައްޔިތުންގެ ބޮލުން ގެއްލީމަ ކޮންމެ ބޮލަކަށް ގާތްގަނޑަކަށް 3 ލައްކަ ރުފިޔާ ޖެހޭ. އޭގެ މާނަޔަކީ ސަރުކާރު ދިޔައީ އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ކޮންމެ މީހަކު 3 ލައްކަ ރުފިޔާ ދަރުވާލައިފި. މި ދަރަނި އަޅުގަނޑުމެން އަޅާފި. އެއީ ކުޑަކުދިންނާ ބޮޑެތި މީހުންނާ ހުރިހާ އެންމެން ވެސް ހިމެނޭ ގޮތަށް. އޭގެ އިތުރަށް ރާއްޖޭގަ އުފެދިފަ އެތައް ކުންފުނިތަކެއް ދަރާ ވިކިފަ ހުރި. އޭގެ ތެރޭގަ މިސާލަކަށް އަޅުގަނޑު ދަންނަވާއިރު، މިސާލަކަށް އެ ސަރުކާރު ނިމިގެން ދިޔައިރު، މި ދަރަނީގެ އިތުރަށް އަދި ސަރުކާރުގެ އޮފީސްތަކާ އަދި އެހެން އެސްއޯއީސްތަކުގެ އެތައް މިލިއަން ރުފިޔާގެ ބިލު ނުދައްކާ ހުރީ އިނގޭތޯ. މީގެ ތެރޭގަ އެސްއޯއީތަކުގަ ނުދައްކާ ހުރި، އެސްއޯއީތަކު ސަރުކާރު ކުންފުނިތަކުގަ ނުދައްކާ ހުރި ގާތްގަނޑަކަށް 8 ވަރަކަށް ބިލިއަން ރުފިޔާ އިނގޭތޯ. މީގެ ތަފްސީލަށް ބަލާއިރު، ފެނަކައިގެ ހަމައެކަނި ނުދައްކާ ޕެންޑިން ބިލުގެ ގޮތުގަ ހުރި 4 ބިލިއަން ރުފިޔާއާ، ޓީވީއެމްގެ ހުރި 190 މިލިއަން ރުފިޔާއާ، އައިލެންޑް އޭވިއޭޝަންގެ ހުރި 2 ބިލިއަން ރުފިޔާއާ، މިފްކޯގެ ހުރި ގާތްގަނޑަކަށް 230 މިލިއަން ރުފިޔާއާ، ވެމްކޯގެ ހުރި 100 މިލިއަން ރުފިޔާއާ، އެމްޓީސީސީގެ ހުރި 939 މިލިއަން ރުފިޔާއާ، އާރްޑީސީގެ ހުރި 773 މިލިއަން ރުފިޔާއާ، އަދި މިނިސްޓްރީތަކުގަ، ސަރުކާރު މިނިސްޓްރީތަކުގަ ނުދައްކަ ހުރި 4-5 ބިލިއަން ރުފިޔާއާ، ފިނޭންސް މިނިސްޓްރީ ސިސްޓަމަށް އަޅާ ނުދައްކަ ހުރި 2 ބިލިއަން ރުފިޔާއާ، އަދި މީގެ އިތުރަށް ކޮބައިތޯ؟ މީގެ އިތުރަށް އެތަން އެސްއެމްއީ ބެންކުގަ ނުދައްކަ ހުރި 2 ބިލިއަން، 2.5 ބިލިއަން ރުފިޔާއާ، އާސަންދަ އެންސްޕާގަ ނުދައްކަ ހުރި 4 ބިލިއަން ރުފިޔާއާ، މަސްވެރިންނަށް ނުދީ ހުރި 230 ބިލިއަން ރުފިޔާއާ، ބަދަލު ގޮތުގަ ރައްޓެހިންނަށް ބަހާލި 2 ބިލިއަން ރުފިޔާއާ، ޗާޕު ކުރި 8 ބިލިއަން ރުފިޔާއާ، ކޮވިޑުގެ ހިލޭ އެހީ ގޮތުގަ ލިބުނު 8 ބިލިއަން ރުފިޔާއާ، މާލޭ ރައްޔިތުންނަށް ގެވަޅު ދިނުމަށްޓަކާ ދައުލަތުގެ ހަރަދުގަ ބިންގަތުމަށްޓަކާ ހަރަދުކުރި 7 ބިލިއަން ރުފިޔާއާ، މިއީ މިދިޔަ ސަރުކާރު ދިވެހި ރައްޔިތުންނަށް ދީފަ ދިޔަ ހަދިޔާ. މީ މިދިޔަ ސަރުކާރުން ދިވެހި، މީ އަޅުގަނޑު މި ކިޔަނީ ފިގަ ބަލައިގެން އިނގޭތޯ. މީ ދޮގެއްވިޔާ މި އެމައުންޓް ދޮގޭ ބުނަން ވީނުތޯ؟ ނުބުނެވޭނެ ދޮގެއް. މީ ހަމަ ތެދު ހަގީގަތް ދީފައި ގެއްލުމުގެ ވާހަކަ އަޅުގަނޑު ދެއްކެނީ. އަޅުގަނޑަށް މިއަދު މި ހުށަހެޅިފަ ބަޖެޓް ތެރޭ، މިއަދު މި ބަޖެޓް ހުށަހެޅިފަ ބަޖެޓް ތެރޭ، މި ވެރިކަމުގެ ނިޒާމުގެ ތެރޭ، އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ހެޔޮލަފާ، ހެޔޮ ވިސްނޭ، ދުރު ވިސްނޭ، ވެރިކަމުގެ ތެރޭ އަޅުގަނޑުމެންގެ ވެރިކަން ނިމެމުން ދާއިރު ކުރިއަށް އޮތް ދެ އަހަރު ތެރޭ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ ފައިދާގެ ބަޖެޓެއް. އެއީ ވޭތުވެދިޔަ 40 އަހަރު ވެސް ނުވާ ކަމެއްގެ ވާހަކަ އަޅުގަނޑު ދެއްކެނީ. ފައިދާގެ ބަޖެޓެއް ހުށަހެޅިގެން ދާތަން ފެންނާނެ. އެ ބަޖެޓުގެ އުފަލާ، އަރާމާ، ހެޔޮކަން އަޅުގަނޑު ހުރިހާ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށްޓަކާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ކެނދިކުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަފޫ ހާމިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދަކީ ފިރިހެނުންގެ ދުވަސް ކަމަށް ވާތީއާއެކު، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ތަމްސީލް ކުރާ ދާއިރާ، ކެނދިކުޅުދޫ ދާއިރާގެ ކެނދިކުޅުދޫ، މާޅެންދޫ، ހެނބަދޫ އަދި ކުޑަފަރީގެ އެންމެހާ ފިރިހެން ބޭފުޅުންނަށް ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މިއަދު އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ މިވާ ބަޖެޓް، އަޅުގަނޑު މި ބަޖެޓް ފާހަގަކުރަނީ ޕްރެކްޓިކަލް، ރިއަލިސްޓިކް ފިގާތަކާއެކު ހުށަހެޅިފަވާ ވަރަށް ޕްރެކްޓިކަލް ބަޖެޓެއް ގޮތުގަ. އަޅުގަނޑުމެންނަށް މި ވެރިކަމުގެ އެއް އަހަރު ފުރިގެން ދިޔައިރުގަ އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މާޒީއަށް. ވަރަށް ދަތި އުނދަގޫ ދުވަސްތަކެއް އަޅުގަނޑުމެން ކަޑައްތު މި ކުރީ. އެންމެ ފުރަތަމަ ކަމަކަށް ބަޖެޓުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ މި ގައުމުގެ މާލީ އަދި އިޤްތިޞާދީ ހާލަތަށް. އާދެ، އަޅުގަނޑުމެންނާ ވެރިކަން ހަވާލުވިއިރުގަ، ޕީއެންސީއާ ވެރިކަން ހަވާލުވިއިރުގަ، ގައުމު ވަނީ 120 ބިލިއަން ރުފިޔާއިން ދަރުވާލައިފަ. އެކި ފަރާތްތަކަށް ނުދައްކާ، ދެންމެގަވެސް އިއްޒަތްތެރި މެމްބަރަކު ފާހަގަކުރެއްވި ފަދައިން، މަސްވެރިންނާ އެންސްޕާ އާސަންދަޔާ އަދި ކޮންޓްރެކްޓަރުންނާ އެކި ފަރާތްތަކަށް ނުދައްކާ، ފިނޭންސް މިނިސްޓްރީގަ 8 ބިލިއަނަށްވުރެން ގިނަ ރުފިޔާގެ ޑެޓް ހުރި. 8 ބިލިއަން ރުފިޔާ މަރުކަޒީ ބޭންކުން އޯވަރޑްރޯ ކުރެވިފަ، ޗާޕް ކުރެވިފަ އެބަ ހުރި. މިފަދަ އުނދަގޫ ދަތި ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަރަށް ހިކުމަތްތެރިކަމާއެކު، ވަރަށް ހިކުމަތްތެރިކަމާއެކު ދިވެހި ރައްޔިތުންނަށް އޭގެ ތަކްލީފް ނުޖައްސާ ގައުމު ކުރިއަށް ގެންދެވި މަންޒަރު. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް ހުށަހެޅިފަ މިވާ 56.6 ބިލިއަން ރުފިޔާގެ ބަޖެޓް. އަޅުގަނޑު ދަންނަވާނީ މި ބަޖެޓާއެކު ދިވެހިރާއްޖެއަށް މި އަންނަނީ ގެދޮރުވެރިކަމުގެ ރަން ޒަމާނެއް. އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނަވަން މި އަންނަނީ މި ގައުމުގެ އިޖްތިމާޢީ މައްސަލަތަކުގެ އެންމެ އިސް ދައުރެއް މި އަދާކުރަނީ ބޯހިޔާވަހިކަން. އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮތީ ދިވެހިރާއްޖޭގެ ތާރީހުގަ ވެސް އެންމެ ބޮޑު އަދަދެއް ބޯހިޔާވަހިކަމަށް ރައްޔިތުންނަށް ގެދޮރު ބިނާކުރުމަށްޓަކާ، ބޯހިޔާވަހިކަމަށްޓަކާ އެންމެ ބޮޑު އަދަދެއް ހިމަނާގެން ހުށަހެޅިފަވާ ބަޖެޓެއް. އަޅުގަނޑު ބަލާލަން އެބަ ޖެހޭ ވޭތުވެދިޔަ 5 އަހަރު ދުވަސް ތެރޭގަ މުޅި ޖުމްލަ ބޯހިޔާވަހިކަމަށް ހޭދަކުރެވިފަ މިވަނީ 1.6 ބިލިއަން ރުފިޔާ. އެހެންނަމަވެސް، މިއަދު ހުށަހެޅިފަ މިވާ ބަޖެޓުން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް 2.8 ބިލިއަން ރުފިޔާގެ ރެކޯޑް ބަޖެޓެއް ބޯހިޔާވަހިކަމަށް ހާއްސަ ކުރެވިފަވާ މަންޒަރު. އާދެ، އަޅުގަނޑު ދެކެނީ މި ބަޖެޓާ އެކުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހުރި މައިގަނޑު މައްސަލަތަކަށް ފަރުވާއެއް މިކަމުން ލިބިގެން އެބަދޭ. އަދި ހަމައެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ބަޖެޓުގެ 13.3 ބިލިއަން ރުފިޔާ ހާއްސަ ކުރެވިފަ މިވަނީ ކެޕިޓަލް ހަރަދަށް. އަޅުމެންނަށް މާޒީން ފެނިގެން ގޮސްފަ ވަނީ ބަޖެޓުގެ ބޮޑު ބައި އަބަދުވެސް ލޯނެއް ނެންގެވިޔަސް އެހެން ގޮތަކުން ފައިސާ ފޮއްޗެއް ލިބުނަސް ހޭދަކޮށްފަ ހުރީ ރިކަރެންޓް ހަރަދަށް އެކަނި. ޖުމްލަ ގޮތެއްގަ އިނގޭތޯ. އެހެންނަމަވެސް، ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް އަދި އެސްއޯއީތަކުގެ ރިފޯމްގެ މަސައްކަތަށް ހާއްސަ އަދަދުތަކެއް އެކުލެވިގެން، ގައުމުގެ ފިސްކަލް ޒިންމާ އިސްލާހު ކުރުމަށް ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅިފަ އެބަވޭ. އަދި އޭގެ އިތުރުން، އާމްދަނީ އިތުރު ކުރުމަށްޓަކާ ހަތް ކަމެއް މި ބަޖެޓުގަ ފާހަގަކުރެވިފަ ވާއިރުގަ، އަޅުގަނޑު ހަމަ އުފަލާއެކު ދަންނަވަން، މި އިއްޒަތްތެރި މަޖިލީހުން މި ވޭތުވެދިޔަ ކުރު މުއްދަތުގެ ތެރޭގަ ވެސް ގާނޫނަށް ގެންނަން ޖެހޭ އިސްލާހުތަކާ އެކުގަ އޭގެ ތެރެއިން ހަތަރު ކަމެއް މިވަނީ ފުރިހަމަ ކުރެވިގެން ގޮސްފަ. ވީމާ މިކަމަށްޓަކާ ހަމަ މި އިއްޒަތްތެރި މަޖިލީހުގެ އެންމެހާ މެމްބަރުންނަށް އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، އެމްޑީޕީގެ މެމްބަރުން އެބަ ވިދާޅުވޭ، މި ބަޖެޓަކު އެޔެއް ނެތޭ، މިއެއް ނެތޭ، މަޝްރޫއުތަކެއް ނެތޭ. ދަންނަވަންތޯ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ބަޖެޓު އެކުލަވާލައިފަ މިވަނީ، އެމަނިކުފާނު ސީދާ ރަށްރަށަށް ވަޑައިގެން، ރަށްރަށުގެ ހާލަތު ބައްލަވާ، ވާނުވާ ރަނގަޅަށް އިނގިގެން އަދި ބަޖެޓް ކުރެވިފަ މިވާ އަދަދުތަކަކީ މިއީ، އެ އަދަދުތަކުން މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތަށް ބައްޓަން ކުރެވިފަ، ހިމެނިފަވާ އަދަދުތަކެއް. އެގޮތުން އަޅުގަނޑު މިއަދު މި ބަޖެޓަށް ބަހުސް ކުރަމުން ދާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑު ތަމްސީލް ކުރާ ކެނދިކުޅުދޫ ދާއިރާގެ ކެނދިކުޅުދޫގެ ރައްޔިތުންނަށް އެންމެ ބޮޑު އެއް ގޮންޖެހުމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަނީ ނަރުދަމާގެ މައްސަލަ. 5 އަހަރު 7 އަހަރު ވެގެން މިދަނީ ސްޓެޓިކް ކިޔާ ކުންފުންޏަކާ މަޝްރޫއު ހަވާލުކޮށް، އަދި އަދަށް ދާންދެން ވެސް ރައްޔިތުންނަށް އެ ހިދުމަތް ބޭނުން ކުރެވޭނެ ނިޒާމެއް، އިންތިޒާމެއް ހަމަޖެހިފަކައެއް ނެތް. ދެން ހަމަ އެހެންމެ އަޅުގަނޑު ފާހަގަކޮށްލިން ބޯހިޔާވަހިކަމުގެ ބަޖެޓެއްގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް މި ބަޖެޓް ފާހަގަކުރަނީ މީ ދިވެހި ރައްޔިތުންނަށް ގެދޮރުވެރިކަމަށް އިސްކަން ދީފަވާ، އެންމެ ބޮޑު އިސްކަމެއް ދީފަވާ ބަޖެޓް ގޮތުގަ. ކެނދިކުޅުދޫ 200 އެތައް ހެކްޓަރެއްގެ ބިން އޮތް ރަށެއްގަ މިހާރުވެސް މިވަގުތުވެސް އެބަ ތިބި އެތައް އެތައް ރައްޔިތަކު ގެދޮރު ބިނާކުރުމުގެ އެތައް ތަކްލީފްތަކެއް އުފުލަމުން ގެންދަވާ. ކަރަންޓު ލިބޭނެ ގޮތެއް ނެތް. ފެނާ ނަރުދަމާ ލިބޭނެ ގޮތެއް ނެތް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް ޒުވާނުންނަށް ފުރުސަތު ފަހިވާނެ ގޮތަށް އެކޯ ޓޫރިޒަމް ގާއިމް ކޮށްދިނުން. އާދެ، އަޅުގަނޑު ޔަގީން ކުރަން މި ބަޖެޓާ އެކުގަ ﷲ އިރާދަ ކުރެއްވިއްޔާމު އެ މަސައްކަތްތައް ވެސް ކުރިއަށް ފެށިގެން ދާނެ ކަމަށް. އާދެ، މި ބަޖެޓުގަ އެބަ ވޭ ޖުމްލަ 1.5 ބިލިއަން ރުފިޔާ ސަރުކާރުން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއުތަކަށް އިންވެސްޓް ކުރުމަށް ހަމަޖެހިފަ. އޭގެ އިތުރުން 1 ބިލިއަން ރުފިޔާ އެކި ފަރާތްތަކަށް ލޯނުގެ ގޮތުގަ ސަރުކާރުން ފޯރުކޮށްދިނުމަށްޓަކާ އިސްލާމީ އުސޫލުތަކާ ހަމަތަކުގެ ތެރެއިން. އޭގެ ތެރެއިން މި 1 ބިލިއަން ރުފިޔާއާ އެއްކޮށް ބޭންކްތަކުން އަޅުގަނޑު ދެކެނީ 2 ބިލިއަން ރުފިޔާއާ 4 ބިލިއަން ރުފިޔާ ދެމެދުގެ އަދަދެއް ދިވެހި ރައްޔިތުންގެ މުޅި ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް މިފަދަ އުނދަގޫތައް ހުރި ފަރާތްތަކަށް ފަރުވާއެއް ލިބިގެން ދާނެ ކަމަށް. އެ ފަރާތްތަކުން މީގެ 20، 30 އަހަރު ނެހެދި ހުރި ގޯތިތައް އިމާރާތް ކުރުމަށްޓަކާ އެ ހައްލު ލިބިގެން ދާނެ ބަޖެޓަކަށް މި ބަޖެޓު ވެގެން ދާނެ. އަދި ހަމަ އެހެންމެ މި ބަޖެޓުގަ އެބަ ހިމެނޭ އެސްއޯއީތައް ރިފޯމް ކުރުމަށް ހާއްސަ އިސްކަމެއް ދެވިފަ. އާދެ، މިހާރު ދައުލަތުގެ ކުންފުނިތަކަށް ސަބްސިޑީ ގޮތުގަ މިދެވޭ ފައިސާ، ދައުލަތުގެ ކުންފުނިތަކަށް ސަބްސިޑީ ގޮތުގަ މިދެވޭ ފައިސާ ސީދާ ރައްޔިތުންނާ ހަމަޔަށް ވާސިލްވާ ނިޒާމަކަށް ބައްޓަން ކުރެވިގެން ދާނެކަން އެ އަޅުގަނޑުމެންނަށް މި ބަޖެޓުން ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތް. ހަމައެހެންމެ އަޅުގަނޑު ތަމްސީލް ކުރާ ދާއިރާގެ މާޅެންދޫ މިވަގުތު އެ ރަށުގެ އެންމެ އިސްރަށްވެހިންނާ އަދި ކުދިބޮޑު އެންމެންގެ ވެސް އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ ރަށުގެ ގިރާ ސަރަހައްދު ހިމާޔަތް ނުކުރެވުން. އެ މަސައްކަތް މަޑުޖެހިފަ އޮތުން. ކިހިނެއްތޯ ކުރާނީ؟ ކޮންމެ އިންތިހާބަކާ ދިމާކޮށް، ކޮންމެ ރަށަކަށް އެއް އެކްސްކެވޭޓަރެއް އަރުވައިގެން، މަޝްރޫއުތައް ނުހިންގޭނެ ގޮތަށް އަދަދުތައް ޖައްސަވައިގެން ބަޖެޓުތައް ފާސްކޮށްފަ ދިނީމާ، ދެން މިފަދަ މައްސަލަތައް އަޅުގަނޑުމެންނާ މި ކުރިމަތިވަނީ. އެ ނަމަވެސް، އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތް މި ބަޖެޓާ އެކުގަ އެ މައްސަލަތަކަށް ވެސް ހައްލު ލިބިގެން ދާނެކަން. ހަމައެހެންމެ އަޅުގަނޑު ތަމްސީލް ކުރާ ދާއިރާގެ ނޫނު ކުޑަފަރި ހެލްތް ސެންޓަރެއް އިމާރާތް ކުރަން ވެގެން ބަޔަކަށް ދީފަ، އެތައް އެތައް ދުވަހެއް ވެގެން ދިޔައިރުވެސް އަމަލީ މަސައްކަތް ފެށޭނެ ގޮތެއް ނުވި. އެހެން ނަމަވެސް، މިހާރު އަޅުގަނޑަށް މި ބަޖެޓާ އެކުގަ އެ ޔަގީންކަން އެބޮތް. ކުޑަފަރީގެ ރައްޔިތުންނަށް މިހުރި ސިއްހީ ކަންކަމުގެ މިހުރި ދަތިތަކަށް ހައްލު ލިބިގެން ދާނެ. އަދި އިމާރާތް ކުރުމަށް ހުށަހެޅިފައިވާ ހެލްތް ސެންޓަރުގެ މަސައްކަތް ވެސް ކުރިއަށް ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބޮތް. ހަމަ އެގޮތަށް ނޫނު ހެނބަދޫ އެ ރައްޔިތުންގެ އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ ބިމުގެ ދަތިކަން. ބިމުގެ ދަތިކަން. މުޅި ރަށް ކަހަލައިން މިހާރު ފުރިފަ ވާއިރުގަ، އެރަށުގެ ރައްޔިތުންނަށް މިވަގުތު އެންމެ ބޮޑު އެއް ބޭނުމަކީ އެރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދެވުން. އަދި އެ މަޝްރޫއަކީ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅުތަކުގެ ތެރޭގައި ވެސް ހިމެނިވަޑައިގަންނަވާ ކަމެއް. އާދެ، މި ބަޖެޓާއެކު އަޅުގަނޑު ޝައްކެއް ނުކުރަން، އަޅުގަނޑު ޔަގީން ކުރަން، އެ މަޝްރޫއުގަ ވެސް އަމަލީ ސިފަ ޖެހިގެން ދާނެ ކަން. ވީމާ ދަންނަވަނީ، ވަކި ރަށެއް، ކުޑަ ރަށެއް، ބޮޑު ރަށެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، ކުޑަ ކާއްޓެއް، ބޮޑު ކާއްޓެއް ބެލުމެއް ނެތި ވައްކަން ކޮށްފަ މީގެ ކުރީގަ ހުރީ. އެހެން ނަމަވެސް، މި ހަގީގީ ރިއަލިސްޓިކް ފިގާތަކާއެކު ހުށަހެޅިފަ މިވާ ޕްރެކްޓިކަލް ބަޖެޓާއެކުގަ، ރައީސް މުއިއްޒުގެ އެ ވައުދުތައް ހަގީގަތަކަށް ވެގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ޝައްކެއް ނުކުރަން، އެކަމާ އަޅުގަނޑު ޔަގީން ކުރަން. އަދި މި ފުރުސަތުގަ އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނަށް ދޭން އޮތް ޔަގީންކަމަކީ، ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ ތި ހުރި ކަންބޮޑުވުންތައް ވަރަށް ރަނގަޅަށް ސަރުކާރަށް އިނގޭ. އިރާދަކުރެއްވިއްޔާމު ރައީސް މުއިއްޒުގެ މި ޒައާމަތުގެ ތެރޭގަ އެ ކަންތައްތަކަށް ހައްލު ލިބިގެން ދާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަރުވަން. ދެން ހަމަ އެހެންމެ ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ނޫނު ކެނދިކުޅުދޫއަކީ ދިގު ދެ އަވަށެއްގެ މައްޗަށް ބެހިފަވާ ރަށެއް. އަދި ސްކޫލް މި ހުންނަނީ ރަށުގެ މެދުތެރޭގަ. އިއްޒަތްތެރި ރައީސް، ބަހުގެ ދަތިކަން އަބަދުވެސް މި އޮންނަނީ ބަހަށް ކޮންމެސް މައްސަލައެއް ދިމާވެފަ. ބެލެނިވެރިން އެތައް އެތައް ތަކްލީފެއް އުފުއްލަމުން އެބަ ގެންދަވާ އިނގޭތަ؟ އެހެން ނަމަވެސް، އަޅުގަނޑަށް މިއަދުވެސް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން އެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަވާ. އަދި ބަހުގެ މި ހިދުމަތަށް މި ހުރި ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދުމަށްޓަކާ އެ މަސައްކަތް އެބަ ކުރައްވާ. އަދި ކައިރި މުސްތަގުބަލެއްގަ ބެލެނިވެރިންނާ ދަރިވަރުންނަށް އެ ހައްލު ވެސް ލިބިގެން ދާނެ. އަދި އޭގެ އިތުރުން މަގު ހެދުން. މިހާރުވެސް މި ދާދި ފަހުން މަސައްކަތް ފެއްޓިފަ. އެހެން ނަމަވެސް އެންމެ އެދެވޭ ސްޕީޑުގަ މަސައްކަތް ކުރިއަށް ނުދާ މަޝްރޫއެއް. އެހެން ނަމަވެސް މި ބަޖެޓާ އެކީގަ އެކަންކަން ވެސް ހަލުވި ދުވެލީގަ ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. ވީމާ، އަޅުގަނޑު ކެނދިކުޅުދޫ ދާއިރާގެ ރައްޔިތުންނަށް އަރުވަން އޮތް ޔަގީންކަމަކީ، ރައީސް މުއިއްޒުއަކީ އެމަނިކުފާނު އެވެވަޑައިގަންނަވާ ވައުދުފުޅުތައް ނިކަން ރަނގަޅަށް އެނގި ހުރެ، އަދި އެ ވައުދުފުޅުތައް ފުއްދާނެ ފޯމިއުލާ އެނގިވަޑައިގެން ހުރެ ވައުދުފުޅު ވެލައްވާ ލީޑަރެއް ކަމަށް. ވީމާ، މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މީގެ ކުރީގަ އަޅުގަނޑުމެން ދައްކާފިން 8 ބިލިއަން ރުފިޔާ ޗާޕްކުރި ވާހަކަޔާ، 120 ބިލިއަން ރުފިޔާއިން ގައުމު ދަރުވާލި ވާހަކަޔާ، ބޭކާރު ގޮތުގަ އިސްރާފު އެތައް ހަރަދެއް ކުރި ވާހަކަ. އެހެންނަމަވެސް މި ބަޖެޓުގެ ތަފާތު ކަމެއް އަދި އެބަވޭ. 12.4 ބިލިއަން ރުފިޔާ ޕީއެސްއައިޕީ މަޝްރޫއުތަކަށް އެބަހުރި ހާއްސަ ކުރެވިފަ. އަޅުގަނޑަށް މިއަދު ލިބުނު ޝަކުވާއެއް. މިއަދު ލިބުނު ޝަކުވާއެއް. ދާދި އެހަކަށް ދުވަހު ބޭނުންކުރަން ފެއްޓި ހެނބަދޫ ސްކޫލް. މިއަދު މިހާރު ޓައިލްސްތަކާ އެއްޗިހި ނައްޓާލަން. އިނގޭތޯ؟ ވާހަކަ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އެބަ ޖެހޭ މަސައްކަތް ކުރުމުގެ ގާބިލްކަން ހުރި ކުރެވޭނެ ފަދަ ކުންފުނިތަކާ މަސައްކަތްތައް ހަވާލުކޮށްގެން ކުރިއަށް ގެންދަން. އެ މަސައްކަތްތަކުގެ ކޮލިޓީ ރަނގަޅަށް ބެލެވެން އެބަ ޖެހޭ. މިއަކީ ވަގުތީ ގޮތުން އަޅުގަނޑުމެން ކުރާ ކަމެއް ނޫން. މީ ރައްޔިތުންނަށް ބޭނުންވާ އަސާސީ ހިދުމަތްތައް ފޯރުކޮށްދިނުމުގަ މިއަށްވުރެން އަޅުގަނޑުމެން ޒިންމާދާރުވާން އެބަ ޖެހޭ. ވީމާ މި ކަންބޮޑުވުންތައް ހުރީތީ އަޅުގަނޑު ހަމަ މި ބަހުސް މި ޖަލްސާގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ މިކަންކަން. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެން އަބަދުވެސް އެބަ ދައްކަން ސަބްސިޑީތައް ރިފޯމް ކުރާ ވާހަކަ. ދައުލަތުން ސަބްސިޑީއަށް އެތައް އެތައް މިލިއަން ރުފިޔާ، އެތައް ބިލިއަން ރުފިޔާއެއް ހޭދަކުރަމުން ދާއިރުގަ އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ. މި ސަބްސިޑީތައް ލިބިގެން މިދަނީ ހަގީގަތުގަވެސް އެ ލިބެން ޖެހޭ ފަރާތްތަކަށްތޯ؟ އެތައް ބައެއް އެބަ ތިއްބެވި ޑަބަލް ޕެންޝަން ލިބިވަޑައިގަންނަވާވެސް. އެތައް ބައެއް އެބަ ތިއްބެވި އިނާޔަތްތައް ލިބެން ޖެހޭ އެހެން ނަމަވެސް ނުލިބޭ. ވީމާ މިކަންކަމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން. ދިވެހި ދައުލަތުން ހޭދަކުރާ ސަބްސިޑީގެ 13% މި ލިބިގެން ދަނީ މި ގައުމުގެ އެންމެ ތަނަވަސް 10% ރައްޔިތުންނަށް. ހަމައެހެންމެ ދިވެހި ދައުލަތުން ހޭދަކުރަމުން މިދާ ސަބްސިޑީގެ 10%، 8% ލިބިގެން މިދަނީ މިގައުމުގެ އެންމެ ނިކަމެތި ރައްޔިތުންނަށް. ވީމާ، މި ނިޒާމަށް ބަދަލުތަކެއް ގެންނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ދާދި ފަހަކުން ވެސް ބަލްކް ޕްރޮކިއުމަންޓް ނިޒާމުން ބޭސް ގެންނަން ނިންމާ، އެ ހަރުދަނާ ފިޔަވަޅާއެކު އެތައް ބިލިއަން ރުފިޔާ، މިލިއަން ރުފިޔާއެއް ދިވެހި ދައުލަތަށް ސަލާމަތްވެގެން އެދިޔައީ. އޭގެ އިތުރުން އާސަންދައަށް މިގެނަ ހަރުދަނާ ފިޔަވަޅާ އެކީގަ، ހަރުދަނާ އިސްލާހާ އެކީގަ، ނާޖާއިޒް ގޮތުގަ އެންސްޕާ އާސަންދަ ބޭނުން ކުރަމުން ދިޔަ އެތައް ވިޔަފާރިތަކެއްގެ ވައްކަން ކުރުމުގެ ދޮރު ބަންދު ކުރެވިގެން މިދިޔައީ. އާދެ، އަބަދުވެސް ދިވެހި ރައްޔިތުން ފާހަގަކުރޭ، މިއީ ތަންފީޒީ ސަރުކާރެއް ކަމަށް. އެ މަންޒަރު އަޅުގަނޑުމެންނަށް ފުރަތަމަ ދުވަހުން ފެނިގެން މިދަނީ. ހަމައެހެންމެ، އަޅުގަނޑުމެންގެ މި ބަޖެޓުގައި ކުރިން ފާހަގަކޮށްލި ފަދައިން، އާމްދަނީ ގޮތުގަ އިތުރުވާނެ ކަމަށް ޖަހާފަ މިވާ 4.8 ބިލިއަން ރުފިޔާ. މި 4.8 ބިލިއަން ރުފިޔާ ދައުލަތަށް ހޯދާނެ ގޮތުގެ ފޯމިއުލާ ވަރަށް ތަފްސީލުކޮށް މި ބަޖެޓް ފޮތުގަ ހިމަނާފަ އެބަވޭ. އޭގެ އިތުރުން ދައުލަތުގެ ހަރަދު ކުޑަކުރުމަށްޓަކާ 7.7 ބިލިއަން ރުފިޔާ ދައުލަތުގެ ޖުމްލަ ހަރަދުން ކުޑަކުރެވިގެން ދާނެ މި އަންނަ އަހަރުގެ ތެރޭގަ. އެ ތަފްސީލު ވެސް މި ބަޖެޓް ފޮތުގަ ވަރަށް ތަފްސީލުކޮށް ހިމެނިފަ އެބަވޭ. އޭގެ އިތުރުން އަޅުގަނޑުމެން ބަލާލަން އެބަ ޖެހޭ، ދިވެހި ލޮބުވެތި ރައްޔިތުންގެ އަތުން މި ނަންގަވާ ޓެކްސް ފައިސާ ކޮން ގޮތަކަށްތޯ ހޭދަ މި ކުރެވެނީ؟ މި އިއްޒަތްތެރި މަޖިލީސް، 20 ވަނަ މަޖިލީހުގެ އެންމެ ކުރީކޮޅު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ރައީސް މުއިއްޒުގެ ޒައާމަތުގަ މިފަދަ އެތައް ކަންކަމެއް އިސްލާހު ކުރެވޭނެ އެތައް މުހިއްމު ބިލްތަކެއް މި މަޖިލީހަށް ވެއްދިގެން ފާސް ކުރެވިގެން ދިޔަ މަންޒަރު. ހަމައެހެންމެ ދަރަނީގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ ޑެޕްޓް މެނޭޖްމަންޓާ ބެހޭ ބިލެއް އެބައޮތް. ފިސްކަލް ޒިންމާގެ ބިލެއް އެބައޮތް. މި ބިލްތައް މިހާރު ފާސް ކުރެވި ގާނޫނަކަށް ވެފަ ވާއިރުގަ މީގެ ހަގީގީ މަންފާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ކައިރި މުސްތަގުބަލެއްގަ ލިބިގެން ދާނެ. އަދި ހަމައެހެންމެ އަޅުގަނޑު ބަލަން އެބަ ޖެހޭ މީގެ ކުރީގަ ކިހިނެއްތޯ ކަންތައް ހިނގާފަ އޮތީ. 12% ހުރި ޓީޖީއެސްޓީ 16% ބޮޑުކުރެވުނީ. 6% ހުރި ޖީއެސްޓީ 8% ބޮޑުކުރެވުނީ. ކޮބާތޯ ވީ ކަމަކީ؟ ދައުލަތުގެ ހަރަދު 20 ބިލިއަން ރުފިޔާއިން އިތުރުވީ. އެ އިތުރު ކުރެވުނު ޓެކްސަކުން ދިވެހި ރައްޔިތަކަށް ވީ ފައިދާއެއް ނެތް. އެއާ ހިލާފަށް މިހާރު އިއްޒަތްތެރި މެމްބަރު ކަނޑައެޅިފައިވާ 15 މިނެޓުގެ ވަގުތު ހަމަވެއްޖެ. އެހެން އިށީނދެވަޑައިގެންނެވުމަށް. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފަށް. އަދި މި ފުރުސަތުގަ ދަންނަވާލަން، ބަޖެޓް ބަހުސް ހިނގަމުން ދާއިރު އަޑުއައްސަވާލެވުމަށްޓަކާ ދައުލަތުގެ މާލީ ވަޒީރު ވަޑައިގެން އެބަ އިންނެވި. އެހެންވީމަ، އަޅުގަނޑު މާލީ ވަޒީރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، މަރުހަބާ ދަންނަވަން. އަދި އެމަނިކުފާނާއެކީގަ ވަޑައިގެންނެވި އެމަނިކުފާނުގެ ޓީމްގެ މެމްބަރުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، އާދެ، އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ އިސް ވާޖިބަކަށް އަޅުގަނޑު ދެކޭ ހިތްވަނީ، އަޅުގަނޑުމެންގެ މި ބަޖެޓު ބަހުސް މި ދާގޮތް އަޑުއައްސާލުމަށްޓަކާ ދައުލަތުގެ މާލީ ވަޒީރު މިތަނަށް ވަޑައިގެން އިންނެވީތީ، އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓު މި މަޖިލީހުގަ ބަހުސް ކުރެވެމުން ދާއިރުގަ، އަޅުގަނޑުމެން ކުޑަކުޑަކޮށް މާޒީއަށް ވެސް ޖެހިލާފަ ބަޖެޓަށް ބަހުސް ކުރުން އެއީ ބުއްދިވެރިކަމެއްގެ ގޮތުގަ ދެކެން. ސަބަބެއްގެ ގޮތުގަ އަޅުގަނޑު މި ވާހަކަ ދައްކަން މި ޖެހެނީ، އަޅުގަނޑުމެން މި ދައުލަތް ފަހުގެ ތާރީހަކަށް މި ޑިމޮކްރެޓިކް ހަޔާތް ފެށިގެން އާއިރުގަ މިދިޔަ ގާތްގަނޑަކަށް 21ކަށް އަހަރު ތެރޭގަ އެއް އަހަރުން އަނެއް އަހަރަށް އަޅުގަނޑުމެންގެ ދައުލަތުގެ ދަރަނި ވާރުތަވާ މުދާހެން ވާރުތަވަމުން އައިސް މިއަދު އަޅުގަނޑުމެން އެންމެންވެސް އެބަ ގަބޫލުކުރޭ ދައުލަތުގެ ދަރަނި، އެތެރޭގެ ދަރަނި އަދި ބޭރުގެ ދަރަނި އިންތިހާއަށް ބޮޑުވެ، 120ކަށް ބިލިއަން ރުފިޔާ ގައުމު އޮތީ ދަރާފަކަން. އަޅުގަނޑުމެންގެ އަދުގެ ސަރުކާރު ހަވާލުވިއިރުގަ 120ކަށް ބިލިއަން ރުފިޔާއަށް މި ދެރި ދެރުމުގެ މައްޗަށް ވެސް ނަޒަރިއްޔާތެއް ހިންގާފަ އަޅުގަނޑުމެން ބަހުސާގެން ކުރިއަށް ދިޔުމުން ދެން އަޅުގަނޑުމެން ކުރިއަށް އަޅުގަނޑުމެން ލިބެން މި ބޭނުންވާ ހާސިލް ކުރަން ބޭނުންވާ މަގްސަދާ ދިމާލަށް ދިޔުމުގެ މިސްރާބު އަޅުގަނޑުމެންނަށް ހިފޭނީ. އާދެ، މި ބަޖެޓު، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ބަޖެޓު ކަނޑައެޅިފަ މިއޮތީ ހާއްސަކޮށް އަޅުގަނޑުމެންގެ އިޖްތިމާއީ މައްސަލަޔާ ވަރަށް ބޮޑަށް ގުޅުންހުރި މައްސަލަޔަކަށް. އެއީ ބޯހިޔާވަހިކަން. އާދެ، ބޯހިޔާވަހިކަން ކީއްވެގެންތޯ މުހިއްމުވަނީ؟ އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގެ ވަރަށް ގިނަ މެމްބަރުން އެބަ ވާހަކަ ދައްކަވާ، ތިމަންމެންގެ ދާއިރާގަ ނެތޭ މިވަނި އެވަނި ކަންތައްތަކެއް ކަނޑައެޅިފަ، ތިމަންނަމެންނަށް މި ބަޖެޓުގަ ޖެހީމަ ނޫނިޔާމު އެއިން ކަމެއް ރައްޔިތުންނާ ހަމަޔަށް ގެންދެވޭނެ. އެހެނެއް ނޫން އިއްޒަތްތެރި ރައީސް، މި ނިޒާމު ގާއިމުވެފަ އޮތީ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަޅުގަނޑުމެންގެ ނިޒާމު ގާއިމުވެފައި ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާއެއްގެ މެނިފެސްޓޯގަ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނަށް ވައުދުވެލައްވާ ކަންތައްތަކެއް ތަންފީޒު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރައީސަކު އިންތިހާބު ކުރަނީ. އެއީ އަޅުގަނޑުމެންގެ ވައުދު ފުއްދަން އަޅުގަނޑުމެން ޖަހާ އެއްޗެއް ޖަހާކަށެއް ނޫން މި ނިޒާމު ގާއިމުކޮށްފަ އޮތީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގެ 5 އަހަރު ދުވަހުގެ މުއްދަތެއްގަ ރައްޔިތުންނަށް ކޮށްދޭނެ ކަންތައްތައް އެމަނިކުފާނު އެއޮތީ ވަރަށް ރީތިކޮށް ލިޔެ ޗާޕުކޮށްފަ، ކޮންމެ ދާއިރާޔަކަށް، ކޮންމެ ރަށަކަށް، ކޮންމެ ހިސާބަކަށް ކަނޑައަޅާފަ އެ ތަސައްވަރު އޮތީ ވަރަށް ރަނގަޅަށް ކުރައްސަވާފަ. އަޅުގަނޑުމެންގެ މިއަދުގެ ޒިންމާއެކޭ، ރައްޔިތުންގެ މަޖިލީހުގެ ދާއިރާ ތަމްސީލު ކުރާ އިއްޒަތްތެރި މެމްބަރުންގެ ޒިންމާއަކީ، އެ ވައުދުވެލެއްވި ކަންތައްތައް ތަންފީޒު ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ދަނީ ކިހާވަރެއްތޯ ފާރަވެރިކަމާއެކުގަ ބަލަން ތިބެގެން އަޅުގަނޑުމެން އެކަން ކުރޭތޯ ވާހަކަ ދެއްކުން. އަޅުގަނޑުމެންގެ ރަށުގަ ނަރުދަމާޔާ، އަޅުގަނޑުމެންގެ ރަށުގަ އިންޖީނުގެޔާ، އަޅުގަނޑުމެން ރަށުގަ ކަރަންޓު ވިއުގަޔާ ހުރިހާ އެއްޗެއް ނުގުޅިގެން މިއަދު އަޅުގަނޑުމެން ކަންބޮޑުވެގެން ވާހަކަ ދައްކާކަށް ނުޖެހޭ. 21 އަހަރު ދުވަހުގެ މުއްދަތެއް އަޅުގަނޑުމެން ކަޑައްތު ކޮށްފީމު. ތަޖުރިބާ އަޅުގަނޑުމެން ލިބިގަނެފީމު. އަޅުގަނޑުމެންނަށް އިވޭހާ އަޑަކީ ބޮޑު ބަޖެޓަކާ އެއްކޮށް، ދަރަނި ބިޔަ ބޮޑު ބަޖެޓަކާ އެއްކޮށް، އަޅުގަނޑުމެންގެ މި 187 ރަށުގައި ކޮން ރަށެއްގަ ކޮން ދިމާލެއްގަތޯ އަޅުގަނޑުމެން މި ހާސިލް ކުރަން ބޭނުންވި ނަތީޖާއެއްކޮށް، ނަރުދަމާއަށް ބެލިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން މިވަނީ ޕްރޮޖެކްޓްތައް ނުނިމިފަ، ކަރަންޓަށް ބެލިކަމުގަ ވީ ނަމަވެސް އަޅުގަނޑުމެން ނުނިމިފަ، ބޯހިޔާކަމަށް ބެލިޔަސް އަޅުގަނޑުމެން ވަނީ، ބަނދަރަށް ބެލިޔަސް އަޅުގަނޑުމެން މިވަނީ، ސްކޫލްތަކަށް ބެލިޔަސް، މަލްޓިޕާޕޯސް ހޯލަށް ބެލިޔަސް، މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. އުމްރާނީ ގޮތުން ކޮންމެ ރަށަކަށް ބޭނުންވާ އަސާސީ ހައްގުތައް ކަށަވަރު ކޮށްދިނުމުގެ ބުނާ މި ކަންތައްތައް މިވަނީ ގާއިމްކޮށް ނުދެވިފައި. އާދެ، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވަރަށް ގިނަ ފަހަރު މި މަޖިލީހުގަ ވަރަށް ވާހަކަ ދައްކަމުން ވިދާޅުވި، ކެންދޫ ދާއިރާ ނިސްބަތްވާ ރަށްތަކުގަ ކަރަންޓުގެ ހިދުމަތެއް ނެތޭ، ނަރުދަމާގެ ހިދުމަތެއް ނެތޭ، ސްކޫލްތައް ހުރީ މިހެންނޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ޖެހެނީ ތާރީހަށް. 2024 ވަނަ އަހަރުގެ ބަޖެޓުގަ ނުޖައްސަވާތޯ؟ 2023 ވަނަ އަހަރުގެ ބަޖެޓުގަ ނުޖައްސަވާތޯ؟ ބަޖެޓުގަ އެބަ ލިޔޭ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ދައްކާ މަންޒަރަކީ ނޫނީ އަޅުގަނޑުމެން މިކުޅޭ ޑްރާމާއަކުން ނަތީޖާ ހާސިލެއް ނުވި. އެހެން ވީމަ އަޅުގަނޑުމެން ލިބުނު ތަޖުރިބާގަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ނިންމެވީ އެމަނިކުފާނު ވައުދުލެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ އުމްރާނީ ކެޕިޓަލް ހަރަދަށް ކުރަންޖެހޭ ހަރަދު ކުރުމުގަ ޕްރޮޖެކްޓެއް ފަށާފިޔާ ނިންމަން. ދައުލަތުގެ މާލީ ވަޒީރު މިތަނުގަ އިންނަވާގެން ވާހަކަ ދައްކަމުން ވިދާޅުވީ، ބަޖެޓުގަ ކަނޑައަޅާ ޕްރޮޖެކްޓުތަކަށް ހިމަނަންޖެހޭ ފައިސާގެ އަދަދު ނުހިމެނުމުގެ ސަބަބުން ޕްރޮޖެކްޓެއް ފަށާގަނެގެން އެ ޕްރޮޖެކްޓަށް ކަނޑައަޅާ ކޯސްޓު ނުވަތަ ހަރަދު އެ ޕްރޮޖެކްޓްގެ މުއްދަތް ދިގުވެގެން އެނަން އަހަރަށް ބަދަލުކޮށްގެން ދިޔުމުން 20އަކަށް މިލިއަން ރުފިޔާ ދާ ޕްރޮޖެކްޓެއް 40 މިލިއަނާ ހަމަޔަށް ހަރަދު ބޮޑުވެދޭ. ކޮންބައެއްގެ ފައިސާތޯ މިދަނީ؟ ރައްޔިތުންގެ ފައިސާ، ރައްޔިތުންގެ ޓެކްސް ފައިސާ، އިސްރާފުގެ ގޮތުގަ. އާދެ، ކަން މިހެން މާޒީން ކުރެވުނު ތަޖުރިބާއެއް ވިސްނާފަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެލެއްވި ވައުދާ އެއްކޮށް، މުޅި އާ ތަސައްވަރެއްގަ އާ ގޮތަކަށް ބައްޓަން ކޮށްގެން އަޅުގަނޑުމެންގެ ގައުމުގަ އުމްރާނީ ގޮތުން ތަރައްޤީ ކުރަން، އުމްރާނީ ގޮތުން އަސާސީ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކުރުމުގަ އެމަނިކުފާނުގެ ވައުދާ އެއްގޮތަށް އެމަނިކުފާނު މި ބަޖެޓު ފާސްކުރުމަށް ޖެއްސެވި އަދަދު އެ ކިހާވަރެއްތޯ؟ 12.5 ބިލިއަން. 12.5 ބިލިއަން އެމަނިކުފާނު ޖައްސަވާފަ އިންއިރުގަ މި ބަޖެޓުގަ ނެތޭ ބުނާއިރުގަ އިނގޭތޯ؟ މިއޮތީ ލަފާފުރުމުގެ ދަތިކަން ހައްލު ކުރުމަށް 4.2 މިލިއަން ރުފިޔާ. މީ އަޅުގަނޑުމެންގެ އުމްރާނީ ތަރައްގީއާ ގުޅިފަހުރި ކަމެއް. އާދެ، ބޯހިޔާވަހިކަމާ އިޖްތިމާޢީ ދާއިރާއަށް 2.1 މިލިއަން، ބިން ހިއްކުމާ މަގު ހެދުމަށް 1.4 މިލިއަން، ތިމާވެށި ރައްކާތެރިކުރުމަށް 1.7 މިލިއަން، ފެނާ ނަރުދަމާގެ ނިޒާމު ގާއިމްކުރުމަށް 1.1 މިލިއަން، ސިއްހީ ހިދުމަތް ތަރައްގީ ކުރުމަށް 1 ބިލިއަން. ދެން އެހެނިހެން އެބައޮތް އިނގޭތޯ ވަރަށް ތަފްސީލުކޮށް 12.9 ބިލިއަން ރުފިޔާ ޖަހާފަ. މި ހުރިހާ އަދަދުތަކެއް ރީތިކޮށް ސާފުކޮށް ލިޔެފަ އިންއިރުގަ އަޅުގަނޑުމެންގެ ވާދަވެރި ނުވަތަ ބައެއް އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން މި ބުނުއްވަނީ މިޔަކު ނެތޭ، މީ ދައުލަތުގެ ބަޖެޓެއް، ރޯމާ ދުވާލު އިރުއަރާގެން އަންނަ ފަދަ އަމިއްލައަށް ހަމަ ފެންފޮދަކާ ނުލާ ދިރުވާލަން ވެގެން ޖަހާފަ ހުރި އެއްޗެކޭ. މީ ވަރަށް ޒިންމާދާރުކަން ކުޑަކަމާއެކު ދައްކަވާ ވާހަކަ އިނގޭތޯ. ވަރަށް ތަފްސީލުކޮށް ދައުލަތުގެ ރިކަރަންޓު ހަރަދު ހިނގާނެ ގޮތްތައް ވަކިވަކި އޮފީސްތަކަށް ކުރާނެ ހަރަދާ ހުރިހާ އެއްޗެއް އެބަހުރި ތަފްސީލުކޮށް ލިޔެފަ، އަދަދުތައް ޖައްސަވާފަ. އެހެންވެ މި ބަޖެޓަކީ ވަރަށް ފުރިހަމައަށް ތައްޔާރު ކުރެވިފަ ހުރި ރައްޔިތުންގެ ފާގަތި މުސްތަގުބަލަށްޓަކާ އަމާޒު ހިފާފަ ހުރި ބަޖެޓެއްކަން އެނގޭ. އަޅުގަނޑުމެން ދަރަނި ކުރަން. އާދެ، ބޯހިޔާވަހިކަމަށް ޖެހިލަމާ ހިނގާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ތަމްސީލް މިކުރަނީ ހުޅުމާލެ އުތުރު ދާއިރާ. އަޅުގަނޑު އެބޭކަށްޓަކާ ތަމްސީލް ކުރަން ހާދިމެއްގެ ގޮތުގަ މި މަޖިލީހަށް އައިސް މިއަދު ވަކާލާތު ކުރަން ޖެހިފަ ހުރީ، އެތަނަކަށް ނިސްބަތްވާ ހުޅުމާލޭގެ އުތުރާއެކު ވަރަށް ބޮޑު ދަފްތަރެއް. މި ދަފްތަރުގެ ރައްޔިތުންނަށް ދިމާވެފަ އޮތް ހިތްދަތި، ދަތި އުނދަގޫ ހަޔާތަކީ މިއަދު ނިމުމެއް ގެންނަން ޖެހޭ ހަޔާތެއް. އަމިއްލަ ވަޒަން ދޫކޮށްލީ ކޮންކަމަށްޓަކާތޯ އިއްޒަތްތެރި ރައީސް؟ ލޯބިވާ ރަށުގެ އެޑްރެސް ބަދަލުކުރީ ކޮންކަމަކާއެކު؟ މަޖުބޫރު ކުރެވި ދިރިއުޅުމުން މާލެއަށް އައީ އުފާ ފާގަތި ރަނގަޅު ހަޔާތަކާއެކު، ރަނގަޅު ޒަވާޖީ ހަޔާތަކާއެކު، ދަރިންގެ މުސްތަޤްބަލަށްޓަކާ ހިޖުރަކުރި ރައްޔިތެއްގެ ގޮތުގަ މާލެ އައީ. 50 އަހަރު ހަޔާތުން ކަޑައްތުކޮށްފަ ދިޔައީ އެންމެ ކަމެއްގެ އުއްމީދުގަ. ބޯހިޔާވަހިކަމަކަށްޓަކާ، ބޯހިޔާވަހިކަމަށްޓަކާ އުއްމީދުކުރީ. ދަފްތަރެއްގަ ބަލަދުވެރިކަމެއް ނެތް ބަފައެއް ކަށަވަރު ނުވާ ނަންޖައްސަވާގެން ތިއްބެވި 50 އަހަރު ކަޑައްތުކޮށްފަ ދިޔައިރުގަ އަދި ބޯހިޔާވަހިކަމެއް ނުލިބޭ. އަޅުގަނޑުމެން މި ދައްކާ ތަހުޒީބީ ޑިމޮކްރެޓިކް ހަޔާތުގަ އަސާސީ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ ކުރި ވަކާލާތުން ކޮބާތޯ ހައްގު ކަށަވަރުވެފަ؟ ކޮބާތޯ ބޯހިޔާވަހިކަން ލިބިފަ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައީސް މި ހުރިހާ ކަމެއް ދަސްވެ ފިލާވަޅުން އިބްރަތް ހާސިލުކޮށް ބުނީ ތިމަން މަނިކުފާނު ވެރިކަމުގަ މިއައީ ބޯހިޔާވަހިކަމުގެ ދާއިމީ ހައްލު، ޓޯޓަލް ސޮލިއުޝަން، ބޯހިޔާވަހިކަމަށް ދާއިމީ ހައްލު ހޯދަދޭށޭ. އެހެންވީމަ އެމަނިކުފާނު އެ ތަސައްވަރު އަޅުގަނޑުމެންނަށް ތަސްވީރު ކުރެއްސެވީ. އެހެންވީމަ މި ހަޔާތް ފަށާގަންނައިރުގަ އަދި ނިކަން ވިސްނާ އަޅުގަނޑުމެންގެ މާޒީވެދިޔަ ސަރުކާރުތަކުން ކަންކޮށްފަ ހުރި ގޮތް. ޝަރުތުތައް ކަނޑައަޅާއިރުގަ އުމުރުން 40 އަހަރު ވެއްޖިއްޔާމު ޝަރުތު އުނިވި. 18 އަހަރު ދަރިއެއް ލިބިއްޖާ ޝަރުތު އުނިވި. މިތަނަށް އައިސް މި ހިތްދަތި ދަތި އުނދަގޫ ދިރިއުޅުމުގަ ޒަވާޖީ ހަޔާތުގަ އެތައް މައްސަލައެއް، އެތައް އިޖުތިމާއީ މައްސަލަތަކަށް އާއިލާ ރޫޅި ބިކަވެ، އެކަނިވެރި މާއިންގެ ގޮތުގަ ބަފައިގެ ފަރާތުން އަޅާލުމެއް ނުލިބި، ދަރިން ގޮވާގެން އެތައް ދަތިހާލެއްގަ އުޅެމުން ދިޔައިރުގަ ޝަރުތު ކަނޑައަޅާފަ މިއޮންނަނީ 18 އަހަރުގެ ދަރިއެއް ލިބުނީމަ ޝަރުތު އެއްކޮޅުން އުނިވަނީ، އަނެއްކޮޅުން އޭނަ އުމުރު 40 އަހަރަށް ދިޔަމަ ޝަރުތު އުނި. ކޮންފަދަ ބޭއިންސާފުތޯ މީ؟ މީ ބޭއިންސާފު، މީ އަނިޔާ. އަނިޔާއަކީ ޖަހާ ތަޅާ ގޮތްގޮސް ޖަލަށް ލުމެއް ނޫން އެކަނި. އަނިޔާ ދީފަ ހުރީ މިގޮތަށް. ރައްޔިތުންނަށް އަނިޔާ އިންތިހާއެއް ކޮށްފަ އޮތީ. ދެން ބޯހިޔާވަހިކަމަށްޓަކާ ކަނޑައެޅި ހުރިހާ ފްލެޓްތައް ކޮންމެ ބައެއްގެ ނުފޫޒާ ބާރާ އެމީހުންގެ މަސްލަހަތަށްޓަކާ މީހުންނަށް ހިތަށް އެރި ގޮތަކަށް ބަހާ ދީފަ ރައްޔިތުންގެ ހައްގޭ ކިޔާ ވާހަކަތަކަށް އެމްޑީޕީ ސަރުކާރު ލަދުގަންނަން ޖެހޭނެ. ސަބަބަކީ ކޮބާތޯ؟ 60 ބިލިއަން ރުފިޔާއިން ދަރުވާލިއިރުގަ ހުޅުމާލޭގަ ހިޔާގަ ދިރިއުޅޭ އޭނދަ 7000 ހައުސިން ޔުނިޓު، ހިޔާ ފްލެޓުގެ 16 ޓަވަރުގެ 7000 ޔުނިޓު، 60 ބިލިއަން ރުފިޔާ ދަރުވާލިއިރުގަ ދިވެހި ލޮބުވެތި ނިކަމެތި ރައްޔިތުން، ނިކަމެއްޗެއް ނޫން އެއީ، އިއްޒަތްތެރި ރައްޔިތުން އެއީ، އެމީހުންނަށް ކިހިނެއްތޯ ހެދީ؟ އެމީހުން ނަގާ ހޫރާލީ. އެމީހުން ގޮސް ޑަސްބިނަށް ގެއްލާލާ ގޮތަށް ގެއްލާލީ. 60 ބިލިއަން ރުފިޔާއިން ދަރުވާލިއިރުގަ އެތާގަ ދޮރެއް ނެތް، އެތާގަ ޓައިލްސްގަނޑެއް ނެތް، އެތާ ފާހާނައެއް ނެތް. މި ހުރިހާ ކަމެއް ކޮށްފަ ނަގާ ގެންގޮސް ހޫރާލީ. ކިތައް އާބާދީތޯ؟ 30އަކަށް 5000 އާބާދީ އެއީ. އެމީހުންނާ ދޭތެރޭގަ މިފަދަ ނިކަމެތިކޮށް ހިތާފަ، 60 ބިލިއަނުން ދަރުވާފަ، އެއްވެސް ކަމެއް ނުކޮށްދީ ނަގާ ހޫރާލީ. ހަމަ މިގޮތަށް މާލޭގެ ބޯހިޔާވަހިކަމަށްޓަކާ ދަފްތަރުގެ ރައްޔިތުން އޭނަ ޝަރުތުން އުނިކޮށްލީ. އާދެ، ކޮންމެ ދިވެހި ރައްޔިތަކަށް ބޯހިޔާވަހިކަމުގެ ތެރެއިން ބިންވެރިކަން ވާންޖެހޭ، ގޯތި ލިބެންޖެހޭ، އެއީ މައްސަލައެއް ނޫން. އެ ކޮންމެ ތާކުން ވެސް އެ ދިވެހި ރައްޔިތެއް، އެ ދިވެހި ރައްޔިތަކަށް ވަންޏާ ލިބެންޖެހޭ. އެކަމަށް ބޯހިޔާވަހިކަމަށްޓަކާ މާސްޓާ ޕްލޭން ހަދާފައި ހުޅުމާލެ އޮތީ ފުނޑާލާފަ. އަޅުގަނޑުމެން ދައުލަތުގެ ޓެކްސް ފައިސާ ރައްޔިތުންނަށް އަމާނާތްތެރިކަމާއެކު ހިދުމަތެއް ކޮށްދޭން އަންނައިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން އަމިއްލަ ސިޔާސީ އެޖެންޑާއިން އެއްކިބާވެ ދުރު މުސްތަޤްބަލަށް ހެދިފަ ހުންނަ މާސްޓާ ޕްލޭނާ އެއްކޮށް މަސައްކަތް ކުރަން. އާދެ، ދެވަނަ މާލެ ހުޅުމާލެ އުތުރުވީމަ ކިހިނެއްތޯ ތާ ދިރިއުޅޭނީ؟ އަޅުގަނޑުމެން 20އަކަށް އަހަރު ދުވަހު ކުރި ތަޖުރިބާގަ އަޅުގަނޑުމެން ތަރައްގީ ކުރި ތަން، ދިރިއުޅުމަށްޓަކާ ފަސޭހަކަށްޓަކާ ބިނާ ކުރި ތަން، އެނައްކާ އަޅުގަނޑުމެންގެ ތަސައްވަރު ތެރޭގަ ބަދަލުކޮށްލާގެން، އޭނަ މީގެ 5 އަހަރު ފަހުން އެތަނަކީ އަޅުގަނޑުމެންނަށް އުޅެވޭ ތަނެއް ގޮތުގަ ނެތިޔާ، އެނައްކާ އޭނަ މާސްޓާ ޕްލޭނާ. މި އަނިޔާވެރިކަމުގެ އެބަޖެހޭ ނިމުން ގެންނަން. މިހެން ހެދޭ ކަންތައްތަކެއް އެބަޖެހޭ ގާނޫނީ ގޮތުން ނިމުން ގެންނަން. އެހެން ވީމަ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އާބަން ސެންޓަރުތަކެއް ގާއިމްކޮށް، 20 އަހަރު ދުވަހުގެ މާސްޓާ ޕްލޭނަކާ އެކުގައި އޮތީ ކަނޑައަޅާފަ، އެއްވެސް ބޭފުޅަކަށް އެއަށް ބާރު ނުފޯރޭ ގޮތަށް މި ގާނޫނު ނިޒާމު ތެރެއިން އިއްޒަތްތެރި ހުރިހާ މެމްބަރުގެ ފުރިހަމަ އެހީތެރިކަމާއެކު އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެން ކުރާ ތަސައްވަރު 5 އަހަރު ދުވަހުގެ ކުޑަކުޑަ މުއްދަތަކަށް ސިޔާސީ މަންފާއަކަށްޓަކާ ވަގުތީ ގޮތުން އަޅުގަނޑުމެން ވޯޓުގެ ދަހިވެތިކަމުގަ އަޅުގަނޑުމެންގެ ގައުމުގެ މިސްރާބު ފުނޑާލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ތަހުޒީބީ މުޖްތަމަޢުގަ ބިނާކުރެވި ތަސައްވަރަކާ އެއްކޮށް ދުރު މުސްތަޤްބަލެއްގަ އަޅުގަނޑުމެންނަށް ގައުމަށް ލިބެން ހުރި އަސާސީ ހައްގުތައް ކަށަވަރު ކުރުމަށް ހެދޭ މިކަހަލަ ރަނގަޅު މާސްޓާ ޕްލޭންތަކުގެ ތެރެއިން ކުރިއަށް ދާން. އާދެ، ދަފްތަރުގެ ރައްޔިތުންނަށް މި ހިތްދަތިކަން ދީފަ ދެން ނިކަން ބަސްވާ އެނައްކާ އެނައްކޮޅުން ގޯތިތައް ވެސް ބަހާލި އެގޮތަށް މި ބުނާ ގާތްގަނޑަކަށް 25އަކަށް ހާސް ރައްޔިތަށް ނަގާ އުކާލި ޑަސްބިނަށް އެނައްކޮޅުން 4000 ހައުސިން ޔުނިޓެއް އަޅާރޭ ކިޔާފަ މިބޭފުޅުން ފެށި މަޝްރޫޢު ކޮބާތޯ؟ ކިހާ ހިސާބެއްގަތޯ ހުރީ؟ 5 އަހަރު ދުވަހުގެ ވެރިކަމެއް ކޮށްފަ ދިޔައިރުގަ 32 ޓަވަރޭ ކިޔާފަ 4000 ހައުސިން ޔުނިޓެއް އަޅަންވެގެން އެތާގަ އަޅާފަ އިނީ ބަރާބަރު 200 ޝީޓް. އަދުގެ މި ސަރުކާރު، މި ސަރުކާރު އާސް، މި ސަރުކާރު މިދިޔަ އިޤްތިޞާދީ ގޮތުން ދަތި އުނދަގޫ ބޮޑު އެއްވެސް ވަރަކަށް ކަމެއް ރާވާފަ ނެތް އިންތިޒާމްގެ ތެރެއިން ވެސް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ޙިކުމަތްތެރިކަމާއެކުގަ އެ ހުރިހާ ޓަވަރުތަކުގެ ގާތްގަނޑަކަށް 99% ކޮންކްރީޓް މަސައްކަތް ނިންމާ، އޭގެ ތެރެއިން ގާތްގަނޑަކަށް ތިންބައިކުޅަ ދެބައިގެ ޓަވަރުގެ މަސައްކަތް ވަނީ މިއަދު ނިންމާފަ. އެ ނިންމާފައި ބޯހިޔާވަހިކަން ކަށަވަރުކުރުމަށް. އާދެ، އަޅުގަނޑުމެން ގަބޫލުކުރަނީ ދިވެހި ރައްޔިތުންގެ ތެރެ ހާއްސަކޮށް ދަފްތަރަށް ނިސްބަތްވާ ރައްޔިތުން މާލޭގެ ބޯހިޔާވަހިކަމަށްޓަކާ މާލެ އާސް ހިތްދަތި ދިރިއުޅުމުގަ އުޅޭ ދިވެހި ރައްޔިތުންނަށް އަޅުގަނޑުމެން ދޭނެ ބަޝާރަތުގެ އުފާވެރިކަމުގެ ހަބަރަކީ މި ސަރުކާރުން އަޅުގަނޑު ގަބޫލުކުރާނީ، މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑު ގަބޫލުކުރާނީ އަދުލުވެރިކަމާއެކު ހައްގު ހައްގު ވެރިންނަށޭ ދޭނީ. ނުފޫޒާ، ބާރާ، ނާޖާއިޒް ނަހަމަ ގޮތުގަ އަމިއްލަ މަންފާއަށްޓަކާ ހޯދަން އުޅޭ ބާރުވެރިކަމުގެ ތެރެއިން އެއްކިބާވެ، އަދުލުވެރިކަމާ އެއްކޮށް އެ ހައްގު ވެރީންނަށް އެ ހައްގު ކަނޑައަޅާ ދޭނެ އަދުލުވެރި ވެރިއެކޭ އަޅުގަނޑުމެން އިންތިހާބުކޮށްފަ މިހުރީ. އާދެ، މިހެން އަޅުގަނޑުމެން އެ ވާހަކަ ދެއްކީމަ ބުނާނެ، ކަލޭ ތިހިރީ އޭނަގެ ބޫޓަށް ވެއްޓިފަ، އޭނަ އަތުން ލާރި ނަގާގެން، އޭނަ އަތުން މީތި ނަގާގެންނޭ. ނޫން، އަޅުގަނޑު މިދައްކަނީ ރައްޔިތުންގެ ހައްގުގެ ވާހަކަ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين.